ล่าสุดซุมเจ้าตั้งวุ่นนะ มื้อวานนี่ข้อยไปตลาดได้ปลาค่อใหญ่มาโตหนึ่ง ขังไว้อยู่ในซามบ่อยู่ มันโดดออกไปไสก็บ่ฮู้ ซอกกันวุ่นวาย เบิ่งตุเนเข้าไปซอกอยู่ฮ่อมซอยอะไรทำไมของตุเน ก็ยุ่งยากแน่ มีต้นไม้ เห็นแล้วบัดนี้ปลาค่อข้อย ป๊าดโต มันหยังมันเด้นมาไกลขนาดนี้เลย เกือบบ่ได้กิน ว่าสิปิ้งกินพันปลาแซ่บๆ ว่าซั่น ดีแต่ยังทันเห็นมัน ดีแต่หมาแมวบ่จับมันไป แล้วมื้อคืนนี้นะ มื้อคืนนี้เลขปลาก็ออกอีกเด้หั่น ปลาค่อใหญ่ 430 คักแน่ ข้อยก็ซื้อแต่ปลามากินแหละ ปลาเลขคันสิไปซื้อวะ เสี่ยงเนาะ เทื่อถืกเทื่อบ่ถืก พุ้นนะปลาข้อยนะ ป๊า บักอ้วนๆ เกือบอวสาน พันปลา มื้อแลงสิปิ้งแซ่บๆ เผาปลาแซ่บๆ กิน สั่งหอยแครงมาแน่ พันหอยแครงแน่ พันปลาแน่ ไปพร้อมๆ กัน กินคักๆ ยั่วๆ ผู้ใดสิมากินนำละมาเด้อ พันปลาแน่ เบิ่งสองคนนี้ก็วุ่น อยากเห็นปลา บัดมันโดดละตื่นตายไป วุ่นนะ